เสียงดังแจ้ว แจ้ว แจ้ว โอ้ย ฟังแล้วมันเถิงม่วนอกม่วนใจ๋ ตุ๊เจ้าสันทราย หางดงมาแล้วเน่อเจ้า ธรรมะกำสอน ฟ้อนโบราณแบบเบ้านี่นะ แต่งเป๋นระบำค่าวจ๊อย โอ้ โอ้ จา จา บางเตื้อก็แป๋งเป๋นเสียงใหญ่เสียงน้อย กั๋วบ่ถูกถ้อย จะไปฟั่งหลับต๋าจัง ถ้าเป๋นไก่ปู๊เจ้าเล้านี่นะ มันตึงหม้อกำลังฝึกขันเนี่ย ตบปีกตึงวันขันก้าในบ้าน FM 96 FM 104.50 ของวัดฝายหิน ตึงฟังกั๋นเสี้ยงต้าน จิตใจ๋เบิกบานม่วนล้ำ บางพ่องก็หันหน้ากั๋น บางพ่องก็บ่หันหน้ากั๋น โทรหากั๋นเจ๊า เจ๊า เจ๊า พ่องก็บ่ลืมกิ๋นข้าวเมาฟาง เอ้ย ขดมาเพ่เต๊อะ ขดมา ขดมา เติกเมื่ออิงกั๋นนะ เปิดเครื่องดังๆ เจิญฟังค่าวซ้อย เจิญฟังค่าวซ้อย ขอยกมือ 10 นิ้ว แตบไต้ไหว้สา พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์จุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน มายังศรัทธาสาธุชนพุทธบริษัท ปองหม้อศรัทธา อี่ป้อ อี่แม่ คนเฒ่า คนแก่ นักปราชญ์ผู้ฮู้ ป้อครูแม่ครูทุกท่าน สำหรับค่ำวันนี้เป๋นวันศุกร์สุดสัปดาห์ ปองหม้อศรัทธา วันนี้ก็หลายคนหลายท่าน วันพูกนี้ก็ได้พัก บางคนวันพูกนี้ก็ยังทำงานอยู่เนาะ ปองหม้อศรัทธา บางคนต๋อนนี้ก็ก่ำลังขับรถ บางคนก็ก่ำลังอยู่ตี้ทำงานอยู่ บางคนก็ก่ำลังจะกิ๋นข้าวแลง บางคนก็ก่ำลังไปจ่ายกาดมาบ่าเดี่ยวนี้ บางคนก็ก่ำลังตั้งหม้อแก๋งก็มี บางคนแก๋งก่ำลังเดือดบึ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 ดก็มี บางคนก่ำลังล้างเห็ดถอบอยู่ก็มี บางคนก็ก่ำลังส่วนเห็ดถอบขายอยู่ก็มี เนี่ย ไปต๋ามบ้านใผบ้านมัน ไปต๋ามอันตี้ใผตี้มัน ปองหม้อศรัทธา ค่ำนี้หลายบ้านหลายเฮือนก็กึ๊ดว่าบ่ป๊นเห็ดถอบหลายบ้านนะ บางคนก็คั่วเห็ดถอบ บางคนก็ยำเห็ดถอบ บางคนก็แก๋งเห็ดถอบใส่ใบมะเม่า โอ้ เหมาะเน่อ ตี้เปิ้นได้กิ๋น นี่ก็ได้กิ๋นแล้ว อาศัยวิทยุเนี่ย กั๋นมีวิทยุนะ คลื่น 96 คลื่น 104 นะ โอ้ บ่ได้กิ๋นเนาะ อาศัยเปิ้นเอามาส่ง แม่ยุพิน เรือนแก้วก้า อี้นะ หลายคนหลายท่าน แม่คำแปงพ่อง ถ้าจะฟังอยู่ แม่เกียงคำ ม่อนคำดี ถ้าจะอยู่ตี้สวนฟังอยู่เนาะ ยายเนาะ ยายเกียงคำ อันนี้ก็ส่งน้ำบ่าป๊าวน้ำหอมตึงวันนะ นะก่อน อันวางนี่ก็เอามาส่งเป๋นขะแนงพ่อง เนี่ย ปองหม้อศรัทธา เนี่ย ก็กั๋นมีวิทยุนี่ก็บ่ได้ปะ บ่ได้ฮู้จักกั๋นนะ แล้วก็มีหลายคนหลายท่าน อี่ป้ออี่แม่เฮาได้ยินก้าเสียงนะ ตุ๊เจ้าวัดสันทรายจัดข้าวฮ่ำกำบ่าเก่าเนี่ย ขอส่งอี่แม่ไปวัดสันทรายกำเต๊อะ สันทรายหนองแก้วหางดงนี่นะ ใค่หันหน้าแต๊ๆ เน่อ ตุ๊เจ้าวัดสันทรายนี่ ได้ยินก้าเสียงตึงวันอะ ฟังรายก๋านตึงวันอะ จะหนุ่มหุ จะแก่หุน่ะ หลายคนอั้น แต่ว่าก็มีมาแต่กำปะสักกำ แต่ว่ามีธุระ วันนี้ก็มีธุระ ป้อหมอสายป้อแม่ วันพูกนี้ถ้าใผไปตางป่าแดด ป่าแดดฮิมปิง อำเภอเมืองเจียงใหม่ บ้านแม่ครูบัวตองเมืองป๊าว เปิ้นจะมีก๋านไหว้ครูซอ วันพูกนี้เจ๊าจะไปเจริญพระพุทธมนต์ตี้บ้านแม่ครูบัวตองเมืองป๊าวเน่อ ใผอยู่ตางหั้นก็ใค่ฮู้ใค่หัน ตุ๊เจ้าวัดสันทรายอ่านข่าวมา สูตรมนต์บ้านแม่ครูบัวตองกาหื้อเนาะ อันพูกก็จะไปปะกั๋นหั้น ป้อหมอสถา เอาละ ว่าบ่หื้อเป๋นก๋านเสียเวลาในค่ำวันนี้ ป้อหมอสถากิ๋นเวลาป้อหมอสถาเฮาก็มาหลายนาที เฮามาฟังข่าวฮ่ำฉบับแรกวันนี้ จากปู๊นเน่อ 139/3 หมู่ 3 บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ข่าวฮ่ำฉบับนี้จากป้อลุงประสาน ศักดิ์ดี หรือว่าป้อลุงปันช่างปั้น เปิ้นบอกว่า ก๋านฝึกแต่งค่าวก้อมค่าวก๋างมันบ่ยาก เพราะฉะนั้นเจิญป้อหมอสถาเฮาทุกคน มาแต่งค่าวฮ่ำแล้วก็ส่งมาหื้อตุ๊เจ้าวัดสันทราย มันบ่ยากนะ เฮาลองมาฟังค่าวฮ่ำฉบับแรกวันนี้ ก๋านฝึกแต่งค่าวก้อมแล้วก็ค่าวก๋าง จากป้อลุงปันจ้างปั้น บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ พนมมือ ถือธูป ดอกไม้ บูชากราบไหว้ครูไท้อาจ๋ารย์ ไหว้สากราบนบเคารพผะมาณ เฮียนค่าวโบราณเขียนสานค่าวซ้อย เจิญมาฮ่ำเฮียน เพียรเอาถี่ถ้อย มาแต่งค่าวกอยผ่อเต๊อะ เออ มาแต่งกั๋นคนละวรรคสองวรรค มันก็ตึงบ่ยากเกินตี้เฮาจะแต่ง ป้อหมอสายป้อแม่ หากมีหลักก๋านจักขานบอกเน่อ เออ จะบอกหื้อ ปะเลอะค่าวก้อมโบราณ สี่กำสี่วรรค แต่งเป๋นค่าวสาร ผังเป๋นต๋ำนานสืบสานเก๊าเหง้า ท่านพญาพรหมบรมแบบเบ้า ใผสนใจ๋เอาก็ฝึกไว้ วรรคแรกก็ขึ้นนำ สี่กำก็ก๊อนใก้ กำลงต๊ายได้ก็เสียงตี๋ ขึ้นแรก ขึ้นวรรคแรกนี่เสียงตี๋เนาะ วรรค กำลงต๊ายเสียงตี๋ ขึ้นหยังก็ได้ ก็อย่างเฮาเอามาแต่งกั๋น อย่างเฮาเอามาอู้กับป้อแม่เฮาเนี่ย สมมุติค่าวก้อม เสียงสุดท้าย เสียงตี้สี่เป๋นเสียงตี้ก็ มาแล้ว มาแล้วเนี่ยก็ แล้วนี่ก็เสียงตี๋ แล้ว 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 แล้วนี่นะ มาแล้ว มาแล้ว เสียงดังแจ้วแจ้ว เสียงดังแจ้วแจ้วนี่ก็ขึ้นบาทแรก ฟังแล้วม่วนใจ๋ ตุ๊เจ้าสันทราย มาแล้วเน่อเจ้านะ ถ้าหมอเอกก็เป๋นค่าวก้อมละ เพราะฉะนั้นมันบ่ยาก ป้อหมอสายป้อแม่ วรรคตี้สองใจ๊ สี่กำบ่หนี สัมผัสต้องมี กำสองสอดไส้ กำท้ายวรรคสอง จัตวาต้องได้ วรรคสามสี่กำก็จ๋ำไว้ ลงต๊ายนี่สามัญสำคัญมาใจ๊ กำลงต๊ายได้ก็คล้องจอง สัมผัสกั๋นนั้น กำท้ายวรรคสอง วรรคสี่สมปอง กำตี้สองเข้า จะเข้าใจ๋ยากอยู่ แต่ถ้าคนตี้เปิ้นเกยแต่งเปิ้นก็เข้าใจ๋ดีเนาะ ป้อลุงปันเนาะ เนาะ ต้านเจ้าเพชรภูธร วรรคสี่นี่มีสี่กำ เขียนต๋ามผังเบ้า ลงเสียงโทเอาเต้านั้น วรรคสุดท้าย ก็อย่างตี้อู้หื้อป้อหมอสถาว่า วรรคแรก เสียงดังแจ้วแจ้ว กำตี้สี่แจ้ว เป๋นเสียงแจ้วแจ้วแจ้ว แจ้ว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 เนาะ เสียงดังแจ้วแจ้วก็เป๋นเสียงตี๋ละ ฟังแล้วม่วนใจ๋ ตุ๊เจ้าสันทรายมาแล้วเน่อเจ้านะ กำสุดท้ายก็ลงเสียงโท อันเนี้ยค่าวก้อมมีระยะมีสี่วรรค เพราะฉะนั้น ตั๋วอย่างค่าวมีเป๋นสีค่าวจั๊น ลุงปันก็จักได้ยกเอา อันตั๋วข้านี้ นี่ ลุงปันเปิ้นยกแบบผังค่าวก้อมมาหื้อละ อันตั๋วข้านี้ นี่ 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 นี่เป๋นเสียงตี๋ แต่ว่าในรูปมันเป๋นเสียงโท แต่ถ้าเฮาผันแล้วมันเป๋นเสียงตรีนะ นี หนี หนี้ นี้ นี่ อันตั๋วข้านี้จักมีงานเหมา แป๋งน้ำตกเอา บนเขาตี้หั้น นี่ อันนี้เปิ้นฮ้องว่าค่าวก้อม ก้อยหัดก้อยเขียน ฝึกเฮียนด้นดั้น กู้มื้อคืนวันค่ำเจ๊า เขียนไปก็กึ๊ดไป ใฝ่ใจ๋แต๊เล่า ล่ำปิ๊ดหากได้ขัดเกลา ปอเขียนได้แล้ว บ่แก้วได้เหงา ก็จักมัวเมาเขียนเอาค่าวซ้อย หัดแต่งค่าวก๋าง หนตางต่อถ้อย ฝึกเขียนเฮียนกอยผ่อเต๊อะ ค่าวก๋างก็หากแย้ว เรื่องราวนี่มีเยอะ มาหัดแต่งได้กั๋นเลย มีสัมผัสไว้จักขอเฉลย คล้ายค่าวก้อมเลยเฉลยบอกหื้อ บ่ต้องกั๋วหนอ ขออย่าด้านดื้อนะ ใค่หื้อฝึกมือสืบไว้ 15 วรรคมี ผังดีนี่สืบใจ๊ วรรคหนึ่งสองสามได้ก็สี่ดี เหมือนค่าวก้อมนั้นแม่นมั่นอีหลี อีหลีก่ะ อีหลีนี่เป๋นภาษาอีหลา ภาษาอีสาน แซ่บอีหลี เนี่ย 15 วรรคมี ผังดีสืบใจ๊ วรรคหนึ่งสองสามได้สี่ดี เหมือนค่าวก้อมนั้นแม่นมั่นอีหลี วรรคตี้ห้ามีสี่กำว่าอั้น ลงเสียงสามัญ หรือจัตวาหั้น มีเสียงสัมพันธ์เกี่ยวก้อง ของกำตี้สอง วรรคหกปี้น้อง ผังจักถูกต้องเข้าที วรรคตี้หกนั้นสี่กำพ่องสี กำตี้สี่มีเสียงโทเต้าอั้นน่ะ คล้องจองสัมผัส ท้ายวรรคสี่หั้น วรรคเจ็ดก็สัมพันธ์หยดย้อย ท้ายลงเสียงตรี หกกำเรียบร้อย วรรคแปดอ่อนอ้อยดูดี จัตวาลงต๊าย สามัญสดสี กำตี้สี่นี่เข้าที สองเสียงก็เลือกได้ กำตี้สี่วรรคแปดสัมผัสต่อใต้ กำสองต่อไปถัดวรรค วรรคเก้าเสียงตรี กำตี้สี่คัก วรรค 10 หากได้หกกำ กำตี้สี่นั้นเสียงโทประจ๋ำ สัมผัสแถมกำต๊ายตี้เก้าเจ้า จัตวาสามัญ เสียงผันมาเข้ากำตี้ห้าหกเอาวรรคนี้ วรรคตี้ 11 สี่กำตึงบ่าลี้ กำลงต๊ายอี้ก็เสียงตรี สัมผัสเข้าไว้กำตี้สอง อย่าหนีนะ อย่าหนีกำตี้สองนะ หื้อมันไปสัมผัสกั๋น วรรค 12 มีสี่กำเขียนเข้า ท้ายวรรคของกำ หื้อจ๋ำเน่อเจ้า เสียงจัตวาเอาจ๋ำไว้ วรรคตี้ 13 สามัญนั้นใซ้ กำตี้สี่ได้สัมพันธ์ ของกำสุดต๊าย วรรค 12 ผัน และยังเกี่ยวพันกำตี้สองเข้า วรรค 14 เล่า สัมผัสผังเบ้านะเสียงโท ลงเสียงโทเอาเต้านั้น วรรค 15 มีของดีสุดจั้น เน้นค่าวหากได้ใจ๋ความ พยายามแต่งหื้อได้ เซาะไซ้หากำไปก่อนแหละนายเหย ก็ยินดีจ๊ะนัก ค่าวฮ่ำฉบับนี้เปิ้นบอกว่า ฝึกแต่งค่าวก้อมและค่าวขนาดก๋าง จากป้อลุงปันช่างปั้น บ้านล้านตอง ตำบลห้วยทราย อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เนี่ย ป้อหมอศรัทธา ป้อแม่ ก๋านฝึกแต่งค่าวก้อมนี่ก็ตึงบ่ยาก ตึงบ่ยากเต้าใด แต่ว่ากำลงต๊ายวรรคแรกนั้นมันต้องเป๋นซะ เสียงตรี อย่างตี้ลุงปันช่างปั้นเปิ้นว่าน่ะ อันตั๋วข้านี้เนี่ย ตั๋วตี้สี่นี่ต้องเป๋นเสียงตรี อันตั๋วข้านี้จักมีงานเหมา แป๋งน้ำตกเอาบนเขาตี้หั้นเนี่ย มันก็บ่ยาก ถ้าเฮาฝึกนะ อันนี้เปิ้นฮ้องค่าวก้อม เพราะฉะนั้นก็อย่างค่าวขนาดก๋าง ก็อย่างตี้ตุ๊เจ้าวัดสันทรายเอามาออกอากาศตึงวันตึงวันเนี่ย ป้อหมอกศรัทธา กิ๋นข้าวแลงแล้วตึงบ่ไปไหน ฟั่งคลื่นคันใดไปอยู่บนบ้านเนี่ย รอฟังรายก๋านตึงม่วนเสี้ยงท่าน จิตใจ๋เบิกบานม่วนล้ำเนี่ย บ่ได้ฟังวันใด เอ้ย เหมือนกิ๋นข้าวบ่ได้กิ๋นน้ำเนี่ย ก็อันเนี้ยเปิ้นฮ้องว่าค่าวขนาดก๋าง ตี้เอามานำรายก๋านหื้อป้อหมอกศรัทธา เนี่ย ถ้าเฮาฝึกแต่งนะ บ่ยาก ป้อหมอกศรัทธา ป้อแม่เฮา ขอแค่เฮามีใจ๋หุม มีใจ๋ ตี้จะฮ่ำเฮียนแต๊ จะสืบสานแต๊ๆ ตะอั้นเนาะ กั๋นถ้าเฮาบ่เฮียนบ่สืบไว้ มันก็จะหายไปแต๊นะเนาะ ป้อลุงปันเนาะ เนาะ ต้านเจ้าเพชรภูธร จ้วยกั๋นนะ อนุรักษ์ เหมือนตุ๊เจ้าวัดสันทรายเอามาออกอากาศผ่านตางคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ แล้วก็ของวัดพระธาตุเจ้าดอยสุเตพ ห้องส่งวัดยางกวางเนี่ย แล้ววันนี้ฟังพร้อมกั๋นแหมคลื่นนึ่ง ตาง FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 ป้อออกหมอกสาฟัง ถ้าใผฟังตางอินเทอร์เน็ตก็ฟังพิมพ์เข้าไปตี้ยูทูบวัดฝายหิน ก็จะได้ยินเสียงตุ๊เจ้าวัดสันทรายต๋อนนี้ล่ะ ป้อออกหมอกสถา ก็เนี่ย จ้วยกั๋นอนุรักษ์ฮักษาไว้ จบไป ป้อออกหมอกสถา จวนแต่งค่าวฮ่ำ ค่าวก้อม ค่าวขนาดก๋าง มันบ่ยากนะ ป้อลุงปันว่าสาธุไหว้สาต้านเจ้า ยินดีเน่อ ต้านเจ้าเพชรภูธรก็ติดต๋ามฮับฟังอยู่ครับ ก็ยินดีกับทุกท่านทุกคน เฮามาฟังค่าวฮ่ำฉบับตี้สองวันนี้ เปิ้นบอกว่าค่าวฮ่ำฉบับนี้มาจากปู๊นเน่อ จากปี้อ้ายทองคำ สุวรรณมณี หรือว่าทองคำปงใจ๋ บ้านปงใจ๋ ตำบลแม่เมาะ อำเภอแม่เมาะ จังหวัดลำปาง โอ้ อันนี้นี่เป๋นตี้นึ่งในรายก๋านนะ เขียนค่าวส่งมา มาเดี๋ยวนี้นะ ป้อลุงปันต้องสู้เน่อ ป้อลุงปัน ป้อลุงปันต้องสู้ เขียนส่งมาแหม ส่งมาออกอากาศ ส่งมาออกอากาศ อย่างปี้อ้ายทองคำ บ้านปงใจ๋ แม่เมาะ ลำปางนี่ เขียนมาบ่าเดี่ยวนี้ 100 กว่าฉบับแล้ว ป้อออกหมอกสถา ป้อแม่ เอามาออกอากาศหื้อป้อออกหมอกสถา เฮาก้อยทยอยเอาออกมา บางเตื้อเขียนลายมือเนี่ย ลายมือนักข่าว ป้อแม่เฮาบางคนอายุ 70 80 เขียนมานี่ก็ อย่างว่าน่ะ ก้อยๆ อ่าน ก้อยๆ แกะ อาจจะอาศัยใจ๊ประสบก๋ารณ์ คำสัมผัสตวย เพราะฉะนั้นลายมือแต่ละคนเหมือนกั๋น ป้อออกหมอกสถา เฮามาฟังค่าวฮ่ำฉบับนี้ ขอขอบคุณต้านเจ้า ตี้ไปแอ่วหาตี้บ้านปงใจ๋ โล เปิ้นเอามาแต่งเป๋นค่าว เฮามาฟังค่าวฮ่ำฉบับนี้ ขอบคุณตุ๊เจ้าสันทรายตี้ไปแอ่วบ้านปงใจ๋ หน้าบุญเจ้นล้ำ เป๋นประวัติก๋ารณ์ บุญกิ๋นบุญตาน จักนำเตี้ยมแท่ง โฆษกนี่เสียงหวาน เหลียงข้าวมิ้นแห้งนะ เหาะเหินเดินจรเรียบเลาะ ไปเถิงปงใจ๋ อำเภอแม่เมาะ ตี้บ้านแห่งข้าคำจาย 10 นิ้วยื่นยกต้านเจ้าบุญหลาย มาฮอดหันจาย 10 นิ้วก็หว่านไหว้ เป๋นนิมิตหมายใจ๋ดีเยียะใบ้ มีโจคมีชัยครั้งนี้ หม่อนข้าทองคำ ตึงบ่หลบหลีกลี้นะ ปิติจื้นสู้เจยบาน กำอู้นี่เปิ้นก็ผ่ออู้จ๋านี่สะสานต้านองค์สมภาร สาธุใส่เก๊า มีกิจประจ๋ำ คำหลอมหล่อเบ้า เซาะหากำคมค่าวจ๊อย สืบเซาะหาถามป้อหนานป้อน้อย ประวัติเก่าเกื้อโบราณ ต้านได้คิดค้นค่าวซ้อยโวหาร เจ้นดึกดำบรรพ์ ผมป้อเจ้า กำอู้นี่ก็หวานเน่อตุ๊เจ้านะ ป้อผีปันเบ้า เหมือนเสียงดนตรีปาดก้อง อะโลโล รูปร่างเปิ้นก็สวย วาจ๋านี่อ่อนน้อมนะ บ่มีโกรธไม้โกธา หน้าบุญเจ้นล้ำ หน่อพระสัตถา รัตน์อรัญญา ปูดอยเขตขั้น ดีอกดีใจ๋ ป้อน้ำไหลดั้นนะ ตึงบ่ว่าบ่มีวันลืมเลี่ยนลับ ทองคำปงใจ๋ มีใจ๋โอบฟักยังตั๋วต้านเจ้าพระครู หล่อนเป๋นหน่อไม้บ่ไก๋น้ำปู ป๋าเยี่ยนอยู่ฮูยังต๋ายถูกซ่อม เออ แต่เนาะ ทองคำปงใจ๋ ป้อบัวกาบซ่อม ขอขอบพระคุณต้านพระ ต้านไปแอ่วหา บ่ลืมบ่ละยังตั๋วต้านเจ้าบุญนำ ต้านกึ๊ดดีแล้ว ฟื้นฟูรายก๋านวัฒนธรรม สืบสานค่าวซ้อย ก้อยเป๋นก้อยไป เน่อสายกู้ห้อย จะไปใจ๋ลอยเวิ้งว้าง ตั้งจิตตั้งใจ๋เจ้าบัวซ้อนป๊าน ผลลัพธ์ตอบส้ายถี่ลูน ป๋าแห้งเส้นร้อนใส่แก๋งมะนูน มันจ้างลำเมื่อลูนนะเน่อตั๋วต้านเจ้า ตั้งใจ๋หื้อดี ป้อบัวแห้งเงา หื้อเป๋นเงาบังฮ่มไม้ จะไปหูเบาเน่อเจ้าต้านไท้ อดใจ๋ว่าอั้น จะโกธา วงจรชีวิตหมุนเวียนมาต๋าม จื้อเสียงโด่งดังนี่ผู้คนอวดอ้าง เออ ตางลำปางเปิ้นรอฟังกั๋นลูก ตึงสมใจ๋หวังตี้เจ้าได้สร้าง หน้าบุญสมปานส่งยู้ นกเก๊าจับลัก ก๋าจับกระตู้ เลี่ยนยศเปลี่ยนขั้นสันใด ทำดีเอาไว้ตึงสมใจ๋หมาย ฝนตกใส่ทรายกำเดียวก็แห้ง ม่อนข้าทองคำได้จ๋าเตียมแท่งนะ เจียรจากำเคิงผูกมัด 10 นิ้วไหว้สา ได้จ๋าปากตัก เป๋นกำหยาบยุ่งรุงรัง ขอกับต้านพระอโหสิกรรม จ๋ากำบ่างามกับตั๋วต้านเจ้า อย่าเป๋นบาปกล้าจ๋ารุนแรง ยังมีแถมนักมากหลาย มากมายหลายแสน จักไปก้ายแกน ลายมือนี่หยาบยุ่ง เถิงว่ามาเนาะ คนอายุ 70 80 เขียนค่าวมานี่นะ ป้อหมอสุดท้าย ป้อแม่ ลายมือเฮาบ่ใจ้ว่านะ เปิ้นบ่ใจ้พิมพ์หรอก ลายมือของป้อครูแม่ครูอย่างปี้อ้ายทองคำปงใจ๋นี่ก็บ่ใจ้ธรรมดานะ ลายมือเปิ้นนะ เจ็ดเหี่ยปะโตยเน่อ เปิ้นว่าเวลาอ่านนะ ยังมีแถมหลายเหมือนเครือผักบุ้งนะ จักส่งมาต๋ำ จักส่งมาต๋ำบ่ยั้ง อดใจ๋อ่านหนอ หน่อพระเจียงจันทน์ ต๋ามบทต่อบั้งวางลงก่อนแลนายเหย ก็ยินดีจัดนัก ค่าวฮ่ำฉบับนี้ ขอบคุณต้านเจ้า ขอบคุณต้านเจ้าวัดสันทราย ไปแอ่วหาบ้านปงใจ๋แม่เมาะ ยินดีจากปี้อ้ายทองคำบ้านปงใจ๋ หรือว่าตี้เฮาฮู้จักกั๋น ป้อครูทองคำปงใจ๋แม่เมาะ อำเภอแม่เมาะ จังหวัดลำปาง ก็ยินดีจัดนักเนี่ย เปิ้นส่งค่าวฮ่ำเข้ามา หื้อวัดสันทรายเฮา หมั่นส่งมากำ 20 ฉบับ กำ 30 ฉบับนะ ก็ได้มีโอกาสไปแอ่วหาหมู่เฮากู้ต้านกู้คน ตี้เขียนค่าวมาหานี่ บ่เขียนค่าวมาหาก็ตึงไปแอ่วหา กันว่าหน้าน้ำปู๋หน้าหน่อมีก็จะเอารถมาขนมาแล ป้อหมอศรัทธาฟังค่าวฮ่ำแล้ว เฮาม่วนอกม่วนใจ๋เน่อ บางวันก็มีเนื้อหาธรรมะสาระเข้าสอดแทรก บางวันเปิ้นก็แต่งมาต๋ามอารมณ์ของผู้แต่ง ป้อหมอศรัทธา เฮาก็มาอ่านออกอากาศหื้อป้อหมอศรัทธา ป้อแม่เฮาได้ฮับชมตางเฟซบุ๊กไลฟ์สดวัดสันทราย และฮับฟังตางสถานีคลื่นสถานีวิทยุ FM 96.0 เมกะเฮิรตซ์ ของวัดพระธาตุเจ้าดอยสุเทพ ห้องส่งวัดยางกวาง แล้วก็คลื่น FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ ในความเมตต๋าของต้าน ผอ. ตังสองสถานี ป้อหมอศรัทธา แม่ยุพิน เรือนแก้ว ก่ำลังฟังอยู่เจ้า สาธุ สาธุต้าน ได้กิ๋นแล้วเน่อ เห็ดหอบนะ หลายยกละ แม่ยุพิน เรือนแก้วเอามาส่งหมดเน่อ ยังทุเรียนเน่อ ยังบ่ได้กิ๋นเตื้อนะ นี่ป้อหมอศรัทธา อยู่ตวยกั๋นฟังกั๋นเป๋นกู้เป๋นกิมกั๋น ก็ยินดีกับป้อหมอศรัทธาเฮากู้คนกู้ต้าน วันนี้อยู่ตี้ไหนตังใดฟังกั๋นสักสองสาย จะตันอยู่ก้าหา 083 577 1199 083 5771199 ชัวตุ๊เจ้าวัดสันทราย และเจิญจวนป้องมอกศรัทธา ใผจะฮ้ายจะฮอมว่าตุ๊เจ้าวัดสันทรายจะไปตานเตียน จังหวัดพะเยา จังหวัดเจียงฮาย สองจังหวัด ป้องมอกศรัทธา ใผจะฮ้ายจะฮอม ใผอยากร่วมทำบุญ ก๋านหื้อแสงสว่างนั้นเป๋นแสงสว่างอันนำตางจีวิตของเฮา ป้องมอกศรัทธา ปี๋ในเฮามีโอกาสได้ทำนึ่งครั้ง เนื่องในวันอาสาฬหปู๋จา วันเข้าพรรษา ป้องมอกศรัทธา เพราะฉะนั้น เฮาจะถวายผ้าอาบน้ำฝน ถวายเตียน ถวายหลอดไฟ ถวายสังฆทาน เปื้อเป๋นเสบียงบุญติดตั๋วของเฮาไป ทั้งภพนี้และภพหน้า ป้องมอกศรัทธา เฮาเกิดมาจาตินี้นะ ป้องมอกศรัทธา บุญเต้านั้นจะเป๋นสิ่งตี้ติดตั๋วเฮาไปทั้งภพนี้ภพหน้า มี เพราะฉะนั้นป้องมอกศรัทธา คณะศรัทธาวัดสันทรายเฮาก็ดี ตี้ฮับฟังอยู่ตางบ้านก็ดี ใผจะไปก็มาขีดลายหมายจื้อไว้เน่อ ป้อลุงปันทางบ้านว่าสุดยอดปี้อ้ายทองคำ ก็เนี่ยป้องมอกศรัทธา ก็คนละเล็กคนละน้อยจ้วยกั๋น เพราะฉะนั้นใผจะฮ้ายจะฮอมก็สามารถตี้มาฮ้ายมาฮอมได้ เมื่อวันตะวานี้ มีอี่แม่ตางบ้านจ้างคำหลวงมาแอ่วหา แต่บ่ปะ แต่ก็ฝากไว้ตี้ต้านนนท์ ต้านได้ฮับแล้วเน่อ ต้านได้ฮับแล้ว แต่ลืมจื้อ บ่ได้เอาซองขึ้นมาแต่แม่ ไว้วันต่อไปจะเอามาอนุโมทนาหื้อเน่อ แม่ตี้บอกว่าอยู่ตางบ้านจ้างคำหลวงเนี่ย ใค่หันหน้าตุ๊เจ้าวัดสันทรายนะ ฟังตึงวันตึงวันได้ยินก้าเสียง บ่หันหน้าสักเตื้อ ไปส่งอี่แม่ผ่อหน้าตุ๊เจ้าวัดสันทรายกำลอ จะหนุ่มจะแก่จะเฒ่าจะขาวจะดำ เออ เอ้ย อู้หลาย อู้หลาย เหลียวผ่อข้อมือซ้าย เข็มนาฬิกาปอเถิงเวลามาแล้วเน่อ เจ้าจ๋ำเป๋นจากลา ญิงจายหนุ่มเฒ่า เวลาหมด หมดเวลาแหแล้ว วันหน้าก้อยฟัง อย่ากาคาดแคล้ว วันนี้ตุ๊เจ้าจะขอนำรายก๋านจากลา ขอลาก่อนเต๊อะ มวลมิตรวงศา วันนี้ขอลา โจคดีเน่อเจ้า โจคดีเน่อเจ้า สำหรับวันนี้ก่อนจากกั๋น กำบ่าเก่าเป๋นคติสอนใจ๋ ห้อมหนูกะหนูไต่ ห้อมในกะในเตียวเนาะ สำหรับวันนี้โจคดีมีความสุขเหมือนกั๋น ตั้วหน้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง